ยังบ่ทันมืดอยู่ เบิ่งดู อายเจ้าของบ้านนำอ้าย อย่าเฮ็ดแบบนั้นเถาะ เสียงบักอินคักๆ บักอินแท้ๆ มึงตาย เอ้า ตาบัวลาย เอ้า อยู่ไสเดี๋ยวนี้ สิไปกรุงเทพฯแล้วอินเอ้ย อ๋อ ไปกรุงเทพฯ แม่น อ๋อ มึงสิไปไสเนี่ย อ๋อ ว่าสิไปนาพู้นแหล้ว นานี่นานาเนาะ ว่าสิไปนอนนากับแม่เฒ่ากับเมียพู้นแหล้ว อ๋อ จะไปนอนนา เออ อ้ายอิน ฮะ นี่หยังคือเปียกจังซี่อะ อ๋อ เออ อย่าบอกไผนะ เยี่ยวเหี่ยใส่ส้วม เยี่ยวเหี่ยใส่ส้วม เฮ้ย ไปล้างในห้องน้ำเมื่อกี้นี่ เออ อ้ายอิน ฮะ คือว่าจังซี่เด้อ แบมกับอ้ายบัวไหลอะ ว่าสิไปเฮ็ดงานกูอยู่กรุงเทพฯ แต่ว่าตอนเนี้ยรถมันเบิดแล้ว ก็เลยว่าสิมาขอค้างคืนอยู่นี่จักคืนได้บ่ อ๋อ เออ แล้วถามแหน่ แล้วดำนาแล้วเหรอบ่ คือสิพากันไปกรุงเทพฯเดี๋ยวนี้ โอ้ บ่อยากเฮ็ดแล้วนา เป็นหยัง อยากเข้ากรุงเทพฯทำงานแล้ว ราคาข้าวบ่ดี เอา แล้วแต่ซะนะ นอนโลดแล้ว เฮือนบ่มีไผอยู่ดอก เออ แต่ละคนไปนอนนาเบิด อีหลีบ่ เออ นอนโลด ขอบคุณนะจ๊ะ จ้า จ้า เออ เอา ตามสบายเด้อ โอเค โอเค เอาไปโลดในเฮือน เอาเดี๋ยวเลยบ่ อย่าไปลักของเด้อล่ะ ไป ไป บ่ลักดอกของ อย่าไปบายกันแฮงหลายเด้อ ออกคนน่ะ อ้าย เบิ่งดู ที่นอนพร้อมเลยอะ แต่ว่า อ๋อ เฮ้ย อ้ายอินกับปีใหม่คือขี้คร้านคักแท้วะอ้าย คือบ่เก็บมุ้งเก็บหยังเลยวะ แบม จ๋า บรรยากาศคือดีแท้ เฮาเฮ็ดการบ้านกันดีกว่ามั้ย โอ้ยอ้าย สิมาเฮ็ดจั่งใดล่ะการบ้านน่ะ ยังบ่ทันมืดอยู่ เบิ่งดู อายเจ้าของบ้านนำอ้าย อย่าเฮ็ดแบบนั้นเถาะ บ่ดี โอ้ย เสียให้หยัง เขาเจ้าไปนอนนากันเบิดแล้ว อีกอย่าง อ้ายก็คิดได้หลายท่าเด้ ว่าแต่อ้ายคิดได้หลายท่าเลยอะ ตอนเนี้ย แบมก็คิดได้ประมาณ 500 ท่าแล้วล่ะอ้าย ว่าแต่อ้ายคิดได้ 1,000 กว่าท่าแล้วเด้ อุ๊ย จั่งซั้นก็แปลว่า เฮาสองคนเนี่ย ก็ต้อง 2,000 ท่าเลยเด้อ้าย จัดสิ เอาเลยบ่ล่ะ เอาเลยจ้ะ มาเลยอ้าย แล้ว โอ๊ย โอ๊ย บักอิน บักห่ามึงเอ้ย กูใส่ให้มาเอาน้ำส่ำนี่ มาโดนแม่งมึงคักแน่แท้ โอ๊ย เบื่อ ฮะ เสียงอิหยังวะ เฮ้ย อ๋อ บักอิน เสียงบักอินคักๆ บักอินแท้ๆ มึงตาย ตาย ตายแท้ บักอิน มื้อนี้กูเอามึงตายคักๆ มึงอย่าหวังว่าสิรอดเลย มื้อนี้ตายแท้ บักอิน มึงออกมานี่ อิน โอ๊ย ตาย มึงตายแท้ๆ บักอิน มึงคนชั่ว มึงคนชั่ว มึงคนชั่วแท้ๆ เฮ็ดหยังเนี่ย เอ้า ไอ้อิน ฮะ ไอ้อิน โอ้ อันนี้ไอ้อิน แล้วนี่ผู้ใดอะ สิแม่นไผอะ กูสองคนอะ โอ้ย อันนี้ไอ้อินมาแต่ไสนี่ เอ้า ก็มาแต่นาพุ้นเด้ ก็เอาน้ำไปให้พุ้นเด้ พอไปฮอดเถียงนา เห็นแต่ยายมด ยายมดบอกว่าไม่อะ มาหาอ้ายอยู่เฮือน อ้ายก็ตามมานี่แหละ ว่าสิบอกว่ามีคนมานอนอยู่เฮือนเฮา บ่ทันละมั้งไอ้อินเอ้ย อ๋อ คือบ่ท่าให้มันมืดกว่านี้แน่ ใจฮ้อนปานนั้นน่ะติ โอ้ย บ่อนอนก็บ่อนอนกูอีกบาดนี่ ท่าบ่ไหวอะ